హాయ్ ఎవ్రీవన్, వెల్కమ్ టు రంజేష్ 103 వ్లాగ్స్. ఈరోజు ఈ వీడియోలో మీరు చూస్తున్నది ఏంటంటే స్వీట్ పాన్. ఎండాకాలం మొదలైంది. ఈ ఎండాకాలంలో మధ్యాహ్నం లంచ్ అయిన తర్వాత ఈ టండా చల్లటి స్వీట్ పాన్ తింటే ఉంటుంది మజా. సో జస్ట్ ఈ వీడియోని చూసి ఎంజాయ్ చేయండి. బ్లూబెర్రీ బాగుంటుంది. అంతే అది సేమ్ అదే ఫ్లేవర్. అందులో పైనాపిల్ ఉంటుంది, బ్లూబెర్రీ ఉంటుంది. ड्राई चाय बोलते इसको सली। हाँ, हम लोग सली बोलते, तुम लोग केसर बोलते। हाँ नहीं सली नहीं, ये नहीं, वो कोकोनट को डाला ना क्या ये खजूर उसको एक बार फ्रिज में रख दो ऐसे ही 2 मिनट के. మొన్న వీళ్ళు వచ్చింది పక్కన డాన్స్ క్లాస్ ఉంది, జోర్దార్ సుజాత ఉంది. అయితే అది రామప్రసాద్. చూసారు కదా, స్వీట్ పాన్ రెడీ అయింది. ఇప్పుడు మన మినీ ఫ్రిడ్జ్ రెడీగా ఉంది. మినీ ఫ్రిడ్జ్లో వీళ్ళు ఏంటంటే స్వీట్ పాన్స్ని పెట్టి దాని తర్వాత ఇది టండా మంచి చల్లటి స్వీట్ పాన్ ఇస్తున్నాడు. సో ఈ డీటెయిల్స్ అండ్ ఎక్కడ అనేది కావాలి అంటే డిస్క్రిప్షన్లో చూడండి. మేమైతే చాలా ఎంజాయ్ చేసాం స్వీట్ పాన్ని. అది ఏంటంటే చల్లగా ఉండడం అండ్ పిల్లలైతే ఈ మినీ ఫ్రిడ్జ్ని చూసి అరే చాలా బాగుంది మా ఆటకు కావాలి అన్నట్టు అడుగుతున్నారు. సో ఎంజాయ్ స్వీట్ పాన్. ఏంటంటే మినీ ఫ్రిడ్జ్ కానీ పెద్ద ఫ్రిడ్జ్ కానీ ఏదైనా పర్లేదు. సో ఎంజాయ్ ద స్వీట్ పాన్ ఆఫ్టర్ ద లంచ్. సో మీకు ఈ వీడియో నచ్చినట్టయితే జస్ట్ ప్లీజ్ లైక్ అండ్ షేర్ అండ్ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్స్.